나이를 먹는다는 것은 마치 저물어가는 노을을 바라보는 것과 같습니다. 참으로 고요하고 아름답지만 한편으로는 가슴 한구석이 서늘해지는 기분이 들기도 하지요. 제가 평생을 살아오며 수많은 사람을 만나고 그들의 삶을 곁에서 지켜보며 느낀 점이 하나 있습니다. 참 이상하게도 세상에서 누구보다 착하다는 소리를 듣고 남을 위해 평생을 헌신하며 살아온 사람들이 유독 노년에 접어들어 더 큰 시련과 마음의 병을 앓는 경우가 많더군요. 당신은 왜 선한 사람들에게 이런 모진 바람이 부는지 생각해 본 적이 있습니까? 젊은 시절에는 그저 양보하고 참는 것이 미덕이라 여겼을 겁니다. 내가 조금 손해보면 모두가 편안해지니까, 내 마음 하나 다스리면 집안이 조용해지니까 그렇게 스스로를 깎아가며 살아왔겠지요. 하지만 세월이 흘러 머리에 서리가 내리고 기력이 예전 같지 않을 때 그동안 쌓아온 인내와 희생이 오히려 당신의 목을 조르는 올가미가 되어 돌아오기도 합니다. 이것이 제가 오늘 당신에게 꼭 해주고 싶은 아픈 진실입니다. 사람들은 흔히 착한 사람을 만만하게 보는 경향이 있습니다. 당신이 보여준 그 따뜻한 배려를 권리로 착각하는 이들이 주변에 넘쳐나기 시작하지요. 특히나 노년의 길목에서는 기운이 예전만 못하고 사회적인 지위나 힘이 줄어들기 마련인데, 이 때를 틈타 당신의 선함을 이용하려는 기운들이 사방에서 몰려듭니다. 평생을 자식에게 다 내어주고 이제는 좀 쉬어볼까 하는데, 자식들은 여전히 당신의 희생을 당연하게 여기며 더 큰 것을 요구합니다. 평생 친구라 믿었던 이들도 당신의 친절을 이용해 자신의 이익을 챙기려 들지요. 이럴 때 당신의 마음은 어떻겠습니까? 배신감과 허탈함, 그리고 내가 왜 이렇게 살았나 하는 자괴감이 몰려올 겁니다. 이것이 바로 선한 사람들이 노년에 겪는 가장 큰 고통이자 운의 흐름이 막히는 시작점입니다. 당신이 알아야 할 사실은 무조건적인 희생은 결코 복으로 돌아오지 않는다는 것입니다. 진정한 선함은 자신을 지킬 줄 아는 힘이 있을 때 비로소 빛을 발합니다. 저도 예전에는 무조건 허허 웃으며 넘기는 것이 좋은 것인 줄로만 알았습니다. 그러나 살아보니 그것이 아니더군요. 내 안에 단단한 중심이 없고 남에게 끌려다니는 친절은 결국 내 영혼을 갉아먹는 독이 됩니다. 당신이 지금 고통받고 있다면 그것은 당신이 나빠서가 아니라 너무나도 선해서, 그리고 그 선함을 담을 그릇을 제대로 지키지 못했기 때문입니다. 노년의 운이라는 것은 결국 내가 나를 얼마나 소중히 여기느냐에서 시작됩니다. 남의 눈치를 보느라 정작 내 마음속에서 우는 나 자신을 외면하지 마십시오. 지금 이 순간에도 당신은 누군가에게 상처받을까봐 혹은 누군가에게 미움받을까봐 전전긍긍하고 있을지도 모릅니다. 하지만 기억하십시오. 당신의 운을 지키는 가장 첫 번째 방법은 바로 그 무거운 짐을 내려놓는 것입니다. 내가 선하게 살았는데 왜 나에게 이런 일이 생길까 하고 하늘을 원망할 필요도 없습니다. 그것은 그저 당신의 에너지가 너무 한쪽으로 치우쳐 있다는 신호일 뿐입니다. 이제는 당신의 친절에 가시를 조금 세워도 괜찮습니다. 남을 위해 쏟았던 그 귀한 에너지를 이제는 오롯이 당신의 건강과 평온을 위해 써야 할 때입니다. 제가 살아온 이 긴 세월이 말해주는 것은 결국 끝까지 나를 지키는 것은 타인의 칭찬이 아니라 내 스스로에 대한 존중이라는 사실입니다. 당신이 진심으로 평안해지기를 바랍니다. 이제는 남의 인생이 아닌 당신의 남은 인생을 위해 그 선함을 아끼고 갈무리하십시오. 그것이 당신의 운을 바꾸는 유일한 길입니다. 우리가 흔히 착한 사람이라고 부르는 이들의 마음속을 들여다보면 그 안에는 거절하지 못하는 병이 깊게 자리 잡고 있는 경우가 많습니다. 당신은 혹시 누군가의 부탁을 거절하고 나서 밤잠을 설치며 미안해 본 적이 있습니까? 아니면 내 형편이 여의치 않은데도 상대방의 사정이 딱해 보여서 억지로 손을 내밀었다가 결국 나중에 큰 후회를 한 적은 없으신지요? 제가 긴 세월을 살아보니 노년에 닥치는 시련의 대부분은
바로 이 거절하지 못한 순간들이 모여 만들어진 결과물이더군요. 당신이 보여준 그 끝없는 인내와 양보는 주변 사람들에게 당신을 언제든 기댈 수 있는 나무가 아니라 아무 때나 밟고 지나가도 되는 길가에 널린 풀처럼 보이게 만들었을지도 모릅니다. 이것이 참으로 가슴 아픈 일이지요. 세상은 참으로 묘해서 하나를 주면 둘을 바라는 것이 사람의 마음입니다. 처음에는 당신의 배려에 고마워하던 이들도 시간이 지나면 그것을 당연한 권리로 여기게 됩니다. 그러다 당신이 기력이 다해 더 이상 베풀지 못하거나 아주 작은 요구 하나를 거절이라도 하는 날에는 마치 당신이 큰 죄라도 지은 것처럼 비난을 퍼붓기도 합니다. 당신은 평생을 좋은 사람으로 남기 위해 애써왔는데 돌아오는 것은 차가운 외면과 원망뿐이니 그 배신감이 얼마나 크겠습니까? 하지만 당신에게 꼭 말해주고 싶습니다. 그들이 당신을 함부로 대하게 만든 것은 어쩌면 당신이 세워두지 않은 마음의 울타리 때문일 수도 있다는 사실을 말입니다. 운이라는 것은 맑은 물과 같아서 깨끗한 그릇에 담겨야 비로소 복으로 바뀝니다. 그런데 남의 부탁을 들어주느라 내 그릇이 깨지고 금이 가고 있는데도 그것을 모른 채 남만 챙기고 있다면 하늘이 복을 내려주고 싶어도 담길 곳이 없게 됩니다. 당신이 지금 느끼는 그 피로감과 허무함은 당신의 운이 바닥나고 있다는 위험한 신호입니다. 이제는 당신의 선함에 단단한 뼈대를 세워야 합니다. 남을 돕기 전에 내가 먼저 바로 서야 하고 내가 행복해야 내 주변도 비로소 밝아지는 법입니다. 늙어가는 처지에 무슨 욕심이냐고 스스로를 다그치지 마십시오. 그것은 욕심이 아니라 당신의 영혼을 지키는 최소한의 방어선입니다. 당신이 만약 지금껏 자식들에게 모든 것을 쏟아붓고 빈 껍데기만 남은 기분이라면 이제는 그 손을 조금 놓아주어야 합니다. 당신이 계속해서 그들의 짐을 대신 짊어지고 간다면 자식들은 스스로 일어서는 법을 배우지 못하고 당신은 결국 쓰러지고 말 것입니다. 그것은 자식 사랑이 아니라 두 사람 모두의 운을 망치는 길입니다. 제가 만난 수많은 노인 중 가장 평온한 삶을 사는 이들은 자식과 적당한 거리를 두고 자신의 품위를 지키며 살아가는 사람들이었습니다. 그들은 무조건적인 희생이 결코 정답이 아님을 이미 깨달은 분들이죠. 당신에게 당부합니다. 앞으로 누군가 당신의 마음을 흔들며 무리한 요구를 해온다면 잠시 눈을 감고 당신 자신의 마음소리에 귀를 기울여 보십시오. 내 마음이 싫다고 비명을 지르고 있다면 그때는 단호하게 고개를 저으십시오. 미안해할 필요 없습니다. 당신이 거절한다고 해서 끊어질 인연이라면 그것은 애초에 당신에게 독이 될 인연이었을 뿐입니다. 당신의 운을 지키기 위해서는 때로는 냉정해질 줄도 알아야 합니다. 그것이 바로 노년에 만나는 수많은 풍파 속에서 당신을 보호하는 가장 튼튼한 갑옷이 될 것입니다. 당신의 선함이 이제는 타인의 도구가 아닌 당신 자신의 삶을 아름답게 물들이는 향기가 되기를 진심으로 바랍니다. 운의 흐름을 바꾸는 것은 거창한 기도가 아니라 오늘 당신이 용기 내어 말한 작은 거절 한마디에서 시작된다는 것을 잊지 마십시오. 우리 몸과 마음에는 눈에 보이지 않는 맑은 기운이 흐르고 있습니다. 저는 이것을 운의 흐름이라고 부르기도 하고 사람이 가진 본연의 빛깔이라고 말하기도 합니다. 그런데 참으로 안타까운 것은 평생을 착하게만 살아온 당신의 그 맑은 기운이 나이가 들수록 점점 탁해지거나 힘없이 빠져나가는 모습을 볼 때입니다. 당신은 혹시 요즘 들어 부쩍 몸이 무겁고 잠을 자도 개운하지 않으며 사람들을 만나고 돌아오면 말할 수 없는 피로감이 몰려오지 않습니까? 그것은 단순히 나이가 들어 기력이 떨어졌기 때문만은 아닙니다. 당신의 소중한 기운이 밖으로 줄줄 새고 있다는 신호일 가능성이 큽니다. 우리가 살아가는 이 세상에는 사람마다 고유한 에너지가 있는데 어떤 사람은 남에게 좋은 기운을 나누어주는 반면 어떤 사람은 남의 기운을 갉아먹으며 살아갑니다. 당신처럼 심성이 고운 사람들은 주변의 슬픔이나
어려움을 그냥 지나치지 못하지요. 누군가 힘든 소리를 하면 내 일처럼 가슴 아파하고 그 고민을 밤새도록 대신 짊어지기도 합니다. 하지만 당신이 알아야 할 사실이 있습니다. 남의 불행과 부정적인 이야기에 지나치게 깊이 공감하는 것은 마치 구정물에 당신의 깨끗한 옷을 담그는 것과 같습니다. 당신이 그 사람을 구원할 수 있는 것도 아니면서 정작 당신의 맑은 기운만 오염되고 마는 것이죠. 특히 노년에는 이 기운을 지키는 힘이 젊을 때보다 약해지기 때문에 더욱 조심해야 합니다. 당신의 운을 갉아먹는 가장 무서운 적은 멀리 있지 않습니다. 평소에 늘 곁에 있으면서 끊임없이 불평불만을 쏟아내는 사람, 만나기만 하면 돈 자랑이나 자식 자랑을 하며 당신을 초라하게 만드는 사람, 그리고 당신의 호의를 당연하게 여기며 무리한 부탁을 일삼는 이들이 바로 당신의 기운을 훔쳐가는 도둑들입니다. 당신은 예의를 차리느라 그들의 이야기를 다 들어주고 있겠지만은 그 시간 동안 당신의 마음 그릇은 조금씩 금이 가고 있습니다. 운이라는 것은 스스로를 귀하게 여길 때 비로소 그 사람 곁에 머무는 법입니다. 당신 스스로가 자신의 시간을 하찮게 여기고 남의 쓰레기 같은 감정들을 받아내고 있다면 좋은 운이 들어오고 싶어도 자리가 없어 머물지 못합니다. 이제는 당신의 기운을 보살피는 법을 배워야 합니다. 하루 중 단 1시간이라도 온전히 당신 자신만을 위한 시간을 가지십시오. 시끄러운 텔레비전 소리나 다른 사람의 목소리가 들리지 않는 곳에서 가만히 숨을 고르며 당신의 내면을 들여다보아야 합니다. 당신이 그동안 얼마나 많은 짐을 지고 왔는지, 당신의 영혼이 얼마나 지쳐 있는지 스스로 위로해 주어야 합니다. 거창한 수련이 필요한 것이 아닙니다. 따뜻한 찻잔을 손에 쥐고 그 온기를 느끼는 것, 맑은 하늘을 보며 깊은 숨을 들이마시는 것, 이런 사소한 행동들이 밖으로 새나갔던 당신의 기운을 다시 불러 모으는 시작이 됩니다. 당신이 만약 지금 주변 환경이나 사람 때문에 힘들다면 그것은 당신의 영혼이 보내는 간절한 신호입니다. 이제는 나를 좀 살려달라는 비명인 셈이지요. 그 신호를 무시하지 마십시오. 나이가 들수록 우리는 더 영리해져야 합니다. 머리가 영리해지는 것이 아니라 내 기운을 어디에 쓰고 어디에 아껴야 할지를 아는 마음의 영리함이 필요합니다. 당신의 그 귀한 선함이 헛된 곳에 쓰이지 않도록 하십시오. 당신의 빛을 탐내는 이들에게 당신을 내어주지 마십시오. 당신이 스스로를 단단하게 감싸 안을 때 흩어졌던 운의 조각들이 다시 모여들어 당신의 노년을 따뜻하고 평온하게 밝혀줄 것입니다. 저는 당신이 타인의 그림자 속에서 고통받는 대신 당신 자신의 밝은 빛 속에서 편안하게 숨쉬기를 진심으로 바랍니다. 그것이 바로 당신의 타고난 복을 되찾는 가장 확실한 길입니다. 부모라는 이름으로 살아온 당신의 지난 날을 돌이켜보면 참으로 눈물겹고 고결한 시간들이었을 겁니다. 내 입에 들어가는 것보다 자식 입에 들어가는 것이 더 배불렀고, 내가 추운 것보다 자식이 따뜻한 것이 더 마음 놓였던 그 세월 말입니다. 그런데 참 이상하지요. 그렇게 온 정성을 다해 키워낸 자식들이 장성하고 나면 당신의 마음은 왜 더 허전하고 때로는 깊은 서운함에 밤잠을 설치게 되는 걸까요? 제가 수많은 인생을 곁에서 지켜보며 깨달은 아픈 진실은 때로는 부모의 지나친 희생이 자식과 부모 모두의 운을 망치는 독이 될 수도 있다는 사실입니다. 당신은 사랑이라고 믿고 모든 것을 내어주었지만 그것이 자식에게는 스스로 일어서는 힘을 뺏는 일이 되었고 당신에게는 빈 껍데기만 남은 노년을 안겨준 셈입니다. 우리가 흔히 말하는 업이라는 것은 멀리 있는 것이 아닙니다. 내가 뿌린 대로 거두는 것이 자연의 이치이듯 자식 교육도 마찬가지입니다. 당신이 자식의 모든 뒤처리까지 대신해주고 그들의 앞길에 놓인 작은 돌덩이 하나까지 다 치워주려 했다면 자식은 고마움을 배우기보다 당연함을 먼저 배우게 됩니다. 나이가 들어 당신의 기력이 다했을 때 자식들이 당신의 손길을 그리워하기보다 당신의 부족함을 탓하게 되는 것은
어찌 보면 당신이 너무나 착한 부모로만 살려 했기 때문일지도 모릅니다. 자식에게 짐이 되지 않으려 내 노후 자금까지 털어 보태주고 정작 본인은 약값 한 푼 아끼며 살아가는 그 모습이 자식들에게는 존경의 대상이 아니라 언제든 기댈 수 있는 무너진 담장처럼 보일 수 있다는 것을 당신은 아셔야 합니다. 이제는 그 무거운 손을 조금씩 놓아줘야 할 때입니다. 자식이 성인이 되었다면 그들의 인생은 온전히 그들의 몫으로 남겨두십시오. 그들이 겪는 시행착오와 아픔도 그들이 성숙해지기 위해 거쳐야 할 과정입니다. 당신이 대신 아파해 줄 수도 없고 대신 살아줄 수도 없습니다. 그런데도 여전히 자식 걱정에 마음 졸이며 당신의 남은 기운을 다 써버린다면 그것이야말로 당신의 노년을 더욱 고독하게 만드는 지름길입니다. 진정한 부모의 사랑은 끝까지 지켜주는 것이 아니라 제때 물러날 줄 아는 지혜에 있습니다. 당신이 당당하고 행복하게 당신의 삶을 꾸려가는 모습을 보여주는 것이 자식들에게 줄 수 있는 가장 큰 가르침이자 선물입니다. 당신 스스로를 먼저 돌보십시오. 자식에게 기대를 걸고 그들이 내 노후를 지켜줄 것이라는 희망을 조금 내려놓으라는 뜻입니다. 기대가 크면 서운함도 깊어지고 그 서운함은 결국 독한 말이 되어 서로의 가슴에 못을 박게 됩니다. 당신이 자식에게서 독립하여 스스로 빛을 낼 때 자식들도 비로소 당신을 한 인간으로서 존경하고 다가오게 됩니다. 노년의 운을 지키는 비결은 자식과의 거리를 적절히 두는 데 있습니다. 너무 멀어지지 않되 서로의 그림자가 겹치지 않을 만큼의 거리 말입니다. 당신의 선함이 자식의 앞길을 가로막는 장애물이 되지 않도록, 그리고 당신의 인생을 갉아먹는 족쇄가 되지 않도록 이제는 마음의 빗장을 조금 느슨하게 푸십시오. 제가 살아보니 자식은 품 안의 자식일 때가 가장 예쁜 법입니다. 그들이 둥지를 떠났다면 당신도 당신의 숲을 가꾸어야 합니다. 남은 여생을 자식의 안부 전화 한 통에 일희일비하며 보내기에는 당신의 시간이 너무나도 귀합니다. 당신이 그동안 자식에게 쏟았던 그 엄청난 사랑의 절반이라도 이제는 당신 자신에게 돌려주십시오. 맛있는 것을 사 먹고 보고 싶은 것을 보러 가고 당신의 몸을 아끼는 일에 정성을 다하십시오. 당신이 스스로를 귀하게 대접할 때 세상도 자식도 당신을 귀하게 여기기 시작할 것입니다. 그것이 바로 당신이 평생 쌓아온 선한 공덕을 온전한 복으로 바꾸는 유일한 방법입니다. 당신의 남은 날들이 오롯이 당신 자신으로 인해 빛나기를 간절히 바랍니다. 당신이 머무는 자리를 가만히 둘러보십시오. 우리가 사는 집은 단순히 잠을 자고 밥을 먹는 곳이 아니라 당신의 기운이 고스란히 담기는 그릇과 같습니다. 그런데 평생을 알뜰하고 착하게 살아온 당신의 집안 구석구석에는 혹시 버리지 못한 낡은 물건들이 가득 쌓여 있지는 않습니까? 언젠가는 쓰겠지 싶어 모아둔 낡은 옷가지들, 자식들이 어릴 적 쓰던 물건들, 그리고 이제는 쓸모가 없어졌지만 정 때문에 버리지 못한 온갖 잡동사니들이 당신의 운을 가로막는 장애물이 되고 있을지도 모릅니다. 제가 오래 살며 지켜보니 노년에 운이 막히고 몸이 아픈 사람들 중에는 유독 집안에 물건을 쌓아두고 사는 분들이 많더군요. 물건에도 저마다의 기운이 있어서 오래되고 쓰지 않는 물건은 고인물처럼 썩은 기운을 내뿜기 마련입니다. 당신은 그것이 검소함이고 추억이라고 생각하겠지만 사실은 과거에 매여 현재의 복을 밀어내고 있는 것과 같습니다. 특히나 마음이 약하고 선한 사람들은 물건 하나 버리는 것도 미안해하고 마음 아파하지요. 하지만 기억하십시오. 새로운 기운이 들어오려면 반드시 비어있는 공간이 필요합니다. 낡고 해진 것들을 껴안고 있으면서 하늘이 새 복을 내려주길 바라는 것은 앞뒤가 맞지 않는 일입니다. 당신의 집이 숨을 쉬지 못할 정도로 꽉 차 있다면 당신의 마음 또한 그만큼 답답하고 무거울 수밖에 없습니다. 노년의 운을 깨우는 가장 쉽고도 강력한 방법은 바로 당신의 주변을 비우는 일에서 시작됩니다. 오늘부터라도 눈에 보이는 것부터 하나씩 정리해 보십시오. 지난 1년 동안
한 번도 손대지 않은 물건이라면 그것은 이미 당신의 인생에서 소명을 다한 것입니다. 그것들을 비워낼 때 당신의 마음속에 맺혀 있던 응어리들도 조금씩 풀려나갈 것입니다. 특히 돌아가신 분의 물건이나 예전에 아픈 기억이 서린 물건들은 과감히 정리하는 것이 좋습니다. 그것을 간직한다고 해서 떠난 이가 돌아오는 것도 아니며 오히려 그 슬픈 기운이 당신의 현재를 갉아먹게 됩니다. 당신은 지금 이 순간을 살아야 합니다. 과거의 그림자에 갇혀 당신의 남은 빛나는 시간들을 허비하지 마십시오. 또한 당신이 매일 쓰는 물건들의 정성을 들여보십시오. 이가 나간 그릇이나 얼룩진 이불을 아깝다고 계속 쓰지 마십시오. 당신 스스로를 대접하는 마음이 곧 당신의 운을 결정합니다. 나는 이런 낡은 것을 써도 괜찮아 라는 마음가짐은 당신의 가치를 스스로 떨어뜨리는 일입니다. 당신이 당신을 귀하게 여기지 않는데 어느 누가 당신을 귀하게 대접해 주겠습니까? 비싼 물건이 아니더라도 깨끗하고 정갈한 것을 사용하며 당신의 하루를 아름답게 가꾸십시오. 집안을 환하게 밝히고 창문을 열어 맑은 바람을 들이는 것만으로도 당신의 정체된 운은 다시 흐르기 시작할 것입니다. 비움은 단순히 버리는 행위가 아니라 당신의 영혼을 가볍게 만드는 수행입니다. 짐이 가벼워야 길을 멀리 갈 수 있듯이 노년의 삶도 군더더기가 없어야 평온함에 이를 수 있습니다. 당신이 그동안 남을 위해 사느라 챙기지 못했던 당신만의 공간을 이제는 정성껏 보살펴 주십시오. 물건을 덜어낸 자리에 따뜻한 햇살과 맑은 공기가 들어차듯 당신의 마음에도 여유와 평안이 찾아올 것입니다. 제가 장담하건대 주변이 깨끗해지면 당신의 얼굴빛부터 달라질 것이고 막혔던 일들도 서서히 풀리기 시작할 것입니다. 당신의 집을, 당신의 노년을 지켜주는 가장 안락하고 성스러운 장소로 만드십시오. 그것이 바로 당신의 기운을 보존하고 복을 부르는 가장 지혜로운 삶의 태도입니다. 살다 보면 입은 하나인데 귀는 둘인 이유를 새삼 깨닫게 되는 순간이 있습니다. 특히나 머리카락에 하얀 눈이 내려앉는 나이가 되면 우리가 내뱉는 말 한마디가 얼마나 무거운 책임을 갖는지 더 깊이 느끼게 되지요. 당신은 혹시 답답한 마음에 자식들이나 주변 사람들에게 예전에 서운했던 기억들을 되풀이해서 말하고 있지는 않습니까? 아니면 내 몸 어디가 아픈지, 오늘 하루가 얼마나 고달픈지 만나는 사람마다 붙잡고 하소연하고 있지는 않으신지요? 제가 긴 세월을 살아오며 수많은 이들의 말로를 지켜보니 노년의 복이 달아나는 가장 큰 이유 중 하나가 바로 이 멈추지 못하는 입에 있더군요. 당신이 겪은 고생과 슬픔을 누가 모르겠습니까마는 그것을 자꾸 밖으로 꺼내어 되새김질할수록 당신의 귀한 복기는 소리 없이 흩어져 버리고 맙니다. 말은 곧 그 사람의 향기이자 운을 담는 그릇입니다. 당신이 내뱉는 부정적인 말과 탄식은 공기 중에 흩어지는 것이 아니라 다시 당신의 귀로 들어가 당신의 영혼을 갉아먹습니다. 이제 다 살았다. 죽고 싶다. 나만큼 고생한 사람 없다는 식의 말들은 당신의 남은 인생의 어두운 그림자를 드리울 뿐입니다. 특히나 자식들에게 하는 잔소리는 사랑이라는 이름으로 포장되어도 결국은 독이 되어 돌아옵니다. 자식들은 당신의 고생을 머리로는 알지만 입으로 전해지는 질타에는 마음의 문을 닫아버리기 마련이지요. 침묵은 때로 100마디 말보다 더 깊은 울림을 줍니다. 당신이 묵묵히 자신의 자리를 지키며 인자한 미소를 보여줄 때 사람들은 비로소 당신의 깊이를 느끼고 존경 어린 마음으로 다가오게 됩니다. 노년의 품격은 입을 닫고 지갑을 열라는 말도 있지 않습니까? 그것은 단순히 돈을 쓰라는 뜻이 아니라 내 주장과 고집을 내려놓고 타인의 이야기를 들어주는 넉넉함을 가지라는 뜻입니다. 당신이 남의 잘못을 비난하거나 세상 돌아가는 일에 화를 낼 때마다 당신의 운은 조금씩 깎여 나갑니다. 남의 흉을 보는 것은 남의 오물을 내 입에 담는 것과 같으니 그 얼마나 어리석은 일입니까? 이제는 당신의 입술을 예쁘게 단장하십시오.
남을 칭찬하는 말, 고맙다는 말, 그리고 미안하다는 따뜻한 한마디면 충분합니다. 당신이 말을 아낄수록 당신의 안에는 지혜의 샘이 차오르고 그 샘물이 당신의 얼굴을 맑게 씻어줄 것입니다. 만약 누군가 당신에게 무례한 말을 내뱉는다면 그때도 굳이 맞서 싸울 필요 없습니다. 똥이 무서워서 피하는 것이 아니라 더러워서 피한다는 옛말처럼 그저 허허 웃으며 넘겨버리는 것이 당신의 기운을 보존하는 길입니다. 당신이 그 말에 일일이 반응하고 화를 내는 순간 상대방의 나쁜 기운이 당신의 안으로 들어오게 됩니다. 침묵으로 일관하는 것은 지는 것이 아니라 당신의 고귀한 성품을 지키는 가장 강력한 방어막입니다. 당신의 입에서 나오는 말이 꽃향기처럼 향기롭다면 벌과 나비가 모여들 듯 당신 주변에는 좋은 사람들과 행운이 끊이지 않을 것입니다. 당신에게 간곡히 부탁합니다. 오늘부터는 말을 내뱉기 전에 한 번 더 생각하고 되도록이면 말을 줄여보십시오. 혼자 있는 시간의 정막을 즐기고 그 고요함 속에서 당신의 내면과 대화하십시오. 세상에 하고 싶은 말이 많겠지만 그것을 종이에 적거나 기도로 승화시키면 훨씬 더 맑은 에너지를 얻을 수 있습니다. 당신이 말을 아끼고 내면을 가꿀 때 당신의 노년은 마치 깊은 산속의 맑은 샘물처럼 투명하고 아름다워질 것입니다. 우는 시끄러운 곳을 피하고 정갈하고 고요한 곳을 좋아합니다. 당신의 입을 복이 들어오는 문으로 만드십시오. 그것이 바로 제가 당신에게 전하고 싶은 가장 소중한 삶의 비결입니다. 당신의 입술에서 항상 따뜻하고 밝은 기운이 샘솟기를 진심으로 바랍니다. 세상을 살다 보면 내 마음 같지 않은 사람들을 참 많이 만나게 됩니다. 특히나 머리카락이 하얗게 세고 기력이 예전만 못한 나이가 되면 세상이 나를 대하는 눈빛이 달라졌음을 문득 느끼며 서글퍼질 때가 있죠. 당신은 혹시 젊은 사람들에게 무시를 당하거나 가까운 이들에게조차 함부로 대접받는 기분이 들어 가슴을 친 적은 없습니까? 평생을 남을 위해 헌신하고 착하게 살아온 당신인데 돌아오는 것이 차가운 비수 같은 말들이라면 그 억울함과 분노를 어찌 다 말로 하겠습니까? 하지만 제가 꼭 들려주고 싶은 이야기가 있습니다. 누군가 당신을 흔들고 깎아내리려 할 때 당신이 그 불길에 함께 뛰어들어 화를 내는 것은 상대방이 놓은 덫에 스스로 걸려드는 것과 같습니다. 무례한 사람들은 당신의 약해진 틈을 타서 자신의 열등감을 쏟아내려 합니다. 이때 당신이 같이 소리를 높이거나 구차하게 변명하려 든다면 당신의 고귀한 기운은 순식간에 바닥으로 떨어지고 맙니다. 저는 당신이 그럴 때일수록 거대한 바위처럼 묵직해지기를 바랍니다. 상대가 아무리 거친 파도처럼 몰아쳐도 바위는 꿈쩍도 하지 않지요. 파도는 결국 바위에 부딪혀 하얀 거품이 되어 사라질 뿐입니다. 당신을 모욕하는 말들은 그 말을 내뱉은 사람의 입안에 머물러 있는 오물일 뿐 당신이 그것을 받아먹지 않는 이상 당신의 것이 되지 않습니다. 저 사람이 지금 마음이 참 지옥이구나 하고 가엾게 여기는 마음을 가져보십시오. 그것이 당신의 품격을 지키고 상대의 기운을 잠재우는 가장 무서운 무기가 됩니다. 당신이 만약 무례한 대우를 받고도 허허 웃으며 넘기기만 한다면 그것은 선함이 아니라 자신을 방치하는 것입니다. 하지만 화를 내는 대신 단호한 침묵으로 대응하십시오. 차갑고도 깊은 침묵은 상대방에게 당신이 만만한 존재가 아님을 뼈저리게 느끼게 해줍니다. 눈빛 하나, 몸짓 하나에 당신이 쌓아온 세월의 무게를 담으십시오. 굳이 말을 섞어 당신의 입을 더럽힐 필요가 없습니다. 당신이 스스로를 귀하게 여기고 당당하게 허리를 펼 때 함부로 굴던 이들도 슬그머니 꼬리를 내리게 됩니다. 운이라는 것은 스스로를 지킬 줄 아는 강인한 영혼 곁에 머물기를 좋아합니다. 나이가 들수록 우리는 더 단단해져야 합니다. 겉모습은 늙고 쇠약해질지언정 당신의 내면만큼은 누구도 범접할 수 없는 성벽을 쌓아야 합니다. 남이 나를 어떻게 생각할까? 남이 나를 싫어하면 어쩌나 하는 걱정은 이제 그만 내려놓으십시오. 당신을 존중하지 않는 사람의 마음을 얻으려 애쓰는 것만큼
미련한 일은 없습니다. 그런 인연은 과감히 끊어내거나 멀리하는 것이 당신의 남은 복을 지키는 길입니다. 당신의 맑은 기운을 흐리는 사람들과 억지로 어울리며 감정을 낭비하지 마십시오. 당신의 시간은 이제 얼마 남지 않은 보석과도 같습니다. 그 귀한 시간을 당신을 사랑하고 아껴주는 사람들과 나누기에도 벅차지 않습니까? 당신에게 당부합니다. 앞으로 누군가 당신의 자존심을 짓밟으려 하거든 속으로 이렇게 되뇌십시오. 너의 무례함은 너의 몫이고 나의 평온함은 나의 몫이다. 당신이 흔들리지 않고 미소를 지으며 그 자리를 떠날 때 승자는 바로 당신입니다. 당신의 선함은 결코 약함이 아닙니다. 그것은 폭풍 속에서도 촛불을 꺼뜨리지 않는 강인한 생명력입니다. 당신이 당신 자신을 가장 높은 곳에 모시고 대접할 때 세상 그 누구도 당신을 함부로 대하지 못할 것입니다. 당신의 노년이 타인의 말에 휘둘리지 않고 오직 당신의 내면에서 솟아나는 평화로 가득 차기를 진심으로 바랍니다. 그것이 바로 당신이 평생 지켜온 선함을 완성하는 마지막 공부입니다. 혼자 있는 시간이 길어질수록 마음속에 쓸쓸함이 파도처럼 밀려오는 날이 있지요. 젊었을 때는 북적이는 사람들 속에서 내 존재를 확인받고 싶어 했고 누군가 옆에 없으면 세상에서 버려진 것 같은 두려움에 떨기도 했을 겁니다. 하지만 당신에게 꼭 해주고 싶은 말이 있습니다. 노년에 찾아오는 고독은 당신을 괴롭히려고 온 불청객이 아니라 당신의 영혼을 맑게 씻어내기 위해 찾아온 귀한 손님이라는 사실입니다. 평생을 남의 눈치를 보고 남의 기분을 맞추고 가족을 뒷바라지하느라 정작 당신 자신이 누구인지 잊고 살아오지 않았습니까? 이제야말로 타인의 목소리가 아닌 당신 내면의 깊은 울림에 귀를 기울일 수 있는 소중한 기회가 온 것입니다. 사람들은 흔히 혼자 있는 것을 부끄러워하거나 불쌍하게 여기곤 합니다. 그래서 억지로 마음에도 없는 모임에 나가 웃음을 팔고 집에 돌아와서는 더 큰 허전함에 가슴을 쓸어내리기도 하죠. 하지만 진정으로 복이 있는 사람은 혼자서도 충분히 풍요로운 시간을 보낼 줄 아는 사람입니다. 남들이 당신을 어떻게 보든 상관하지 마십시오. 당신이 스스로의 벗이 되어줄 때 비로소 세상 그 누구도 당신을 외롭게 만들 수 없습니다. 홀로 차를 마시며 창밖의 풍경을 감상하고 해질녘 동네 어귀를 천천히 거닐며 발바닥에 닿는 흙의 감촉을 느끼는 그 순간들이 당신의 메마른 영혼에 단비를 내려줄 것입니다. 외로움은 남이 채워줄 수 있는 것이 아닙니다. 아무리 많은 자식과 친구가 곁에 있어도 내 마음의 문이 닫혀 있으면 고독은 사라지지 않습니다. 반대로 당신이 혼자 있는 시간을 즐기기 시작하면 당신 주변에는 억지로 불러 모으지 않아도 좋은 기운이 맴돌기 시작합니다. 맑은 샘물에 산새들이 모여들듯 스스로 평온한 사람 곁에는 반드시 그 향기를 맡고 사람들이 찾아오게 되어 있습니다. 그때 만나는 인연이야말로 당신의 기운을 뺏어가는 이들이 아니라 서로의 삶을 응원하고 보듬어주는 진정한 동반자가 될 것입니다. 당신이 지금 느끼는 그 고요함을 두려워하지 마십시오. 그것은 당신이 그동안 짊어졌던 무거운 사회적 역할과 책임이라는 굴레에서 벗어나 비로소 자유로운 영혼이 되었다는 증거입니다. 누구의 아내나 남편, 누구의 부모라는 이름표를 떼어내고 오롯이 당신이라는 한 사람으로 우뚝 서보십시오. 젊은 시절에 화려함은 지나갔을지 모르나 지금 당신의 모습은 오랜 세월 풍파를 견뎌낸 고목처럼 깊고 그윽한 멋을 풍기고 있습니다. 그 깊이는 오직 홀로 있는 시간을 견뎌본 사람만이 가질 수 있는 훈장과도 같습니다. 이제는 당신의 방을 당신이 좋아하는 것들로 채우고 당신의 하루를 당신이 원하는 속도로 살아가십시오. 남들이 빨리 가라고 재촉해도 당신의 걸음걸이를 지키십시오. 느리게 걷는 법을 배울 때 비로소 길가에 핀 작은 풀꽃의 아름다움도 보이고 스쳐 지나가는 바람의 노래도 들리는 법입니다. 혼자라는 것은 결코 초라한 것이 아닙니다. 그것은 당신의 인생이라는 무대에서 오직 당신만이 주인공이 되어 마지막 막을
멋지게 장식할 수 있는 가장 고결한 시간입니다. 제가 당신을 응원합니다. 당신의 고독이 슬픔이 아닌 찬란한 평화로 꽃 피우기를 진심으로 바랍니다. 당신은 혼자여도 충분히 아름답고 귀한 사람입니다. 그 사실을 잊지 말고 오늘 하루를 당신 자신과 함께 행복하게 지내십시오. 세월이 흐르고 몸이 예전 같지 않다는 것을 느낄 때 우리는 비로소 내면을 들여다본 지혜를 배우게 됩니다. 평생을 밖으로만 향했던 시선을 이제는 당신의 마음 깊은 곳으로 돌려야 할 때입니다. 제가 살아오며 깨달은 가장 큰 진리는 노년의 평화는 밖에서 주어지는 것이 아니라 내 안에서 스스로 길러내는 것이라는 사실입니다. 당신은 혹시 젊은 시절처럼 무언가를 더 이루고 싶어서 혹은 남들에게 뒤처질까봐 여전히 마음을 졸이고 있지는 않습니까? 이제는 그 조급함을 내려놓고 당신의 영혼을 보살피는 공부를 시작해야 합니다. 이것은 책을 읽고 지식을 쌓는 공부가 아니라 내 마음의 물결을 잔잔하게 가라앉히는 마음의 닦음입니다. 당신이 그동안 겪어온 수많은 풍파와 상처들은 당신을 괴롭히기 위한 것이 아니라 당신이라는 보석을 깎아 빛나게 하기 위한 과정이었습니다. 이제는 그 상처들을 미워하지 말고 따뜻하게 안아주십시오. 그동안 참 고생 많았다, 참 잘 견뎌왔다며 당신 스스로를 다독여주는 것만으로도 마음의 병은 절반 이상 치유됩니다. 노년의 운을 지탱하는 가장 큰 힘은 바로 이 자비로운 마음에서 나옵니다. 나 자신을 용서하고 사랑할 줄 아는 사람만이 타인에게도 진정한 인자함을 베풀 수 있고 그 인자함이 다시 복이 되어 당신의 노년을 감싸 안게 됩니다. 매일 아침 눈을 떴을 때 살아있음에 감사하는 작은 기도로 하루를 시작해 보십시오. 거창한 종교가 없어도 좋습니다. 그저 맑은 공기를 마실 수 있음에 내 발로 땅을 딛고 설 수 있음에 감사하는 마음을 가지는 것만으로도 당신의 기운은 맑게 정화됩니다. 세상은 당신이 마음먹은 대로 보이기 마련입니다. 당신이 감사하는 마음을 가지면 주변의 모든 것이 축복으로 다가오고 당신이 불평하는 마음을 가지면 모든 것이 적으로 돌변합니다. 당신의 운명을 결정하는 것은 하늘이 아니라 지금 당신이 품고 있는 그 마음 한 자락이라는 사실을 잊지 마십시오. 또한 당신의 몸을 지극한 정성으로 돌보십시오. 몸은 마음을 담는 그릇이며 이 그릇이 깨끗하고 튼튼해야 마음도 평온을 유지할 수 있습니다. 무리한 운동보다는 가벼운 산책을 즐기고 자극적인 음식보다는 자연의 맛을 닮은 소박한 음식을 드십시오. 몸의 소리에 귀를 기울이며 무리하지 않는 삶을 사는 것이 바로 도를 닦는 일입니다. 당신이 당신의 몸과 마음을 아끼고 소중히 여길 때 우주의 좋은 기운들도 당신을 돕기 위해 모여듭니다. 늙어가는 것을 서러워할 필요 없습니다. 그것은 익어가는 것이고 완성되어가는 과정입니다. 제가 당신에게 바라는 것은 단 하나입니다. 어떤 상황에서도 마음의 중심을 잃지 않는 단단함을 기르십시오. 누가 당신을 흔들어도 세상이 당신을 속여도 당신 안에 평화로운 섬으로 돌아가 쉴 수 있는 힘을 가지십시오. 그 힘이 있을 때 당신은 비로소 세상의 주인으로 살아갈 수 있습니다. 당신의 노년이 깊은 밤하늘에 소리 없이 빛나는 별처럼 고요하면서도 찬란한 아름다움으로 가득 차기를 바랍니다. 이제는 남을 위한 삶이 아닌 당신의 영혼이 기뻐하는 일을 찾으십시오. 그것이 바로 당신이 이 세상에 온 진정한 이유이며 마지막까지 지켜야 할 삶의 등불입니다. 당신의 마음속에 언제나 맑은 샘물이 솟아나기를 진심으로 기원합니다. 어느덧 우리가 나눈 이야기의 끝자락에 다다랐습니다. 긴 세월을 굽이굽이 돌아온 당신의 발걸음이 오늘따라 참으로 귀하고 숭고하게 느껴집니다. 저는 당신이 이제는 무거운 짐을 다 내려놓고 가벼운 깃털처럼 자유로운 영혼이 되어 남은 길을 걸어가기를 간절히 바랍니다. 우리가 이 세상에 올 때는 빈손이었지만 갈 때는 무엇을 가지고 가야 할까요? 쌓아둔 재물도 자식에 대한 미련도 남들에게 보이고 싶었던 명예도
결국은 다 두고 가야 할 것들입니다. 오직 당신이 평생 동안 갈고 닦은 맑은 영혼과 그 안에 담긴 따뜻한 사랑만이 당신이 가져갈 수 있는 유일한 보따리라는 사실을 잊지 마십시오. 노년의 마지막 완성은 바로 비움과 용서에 있습니다. 당신에게 상처를 주었던 사람들, 당신을 외면했던 차가운 세상, 그리고 무엇보다 스스로를 괴롭혔던 당신 자신의 부족함까지도 이제는 너른 마음으로 품어주십시오. 미워하는 마음을 품고 있는 것은 뜨거운 수덩이를 손바닥에 쥐고 있는 것과 같습니다. 상대방을 태우기 전에 당신의 손바닥이 먼저 타버리고 맙니다. 이제는 그 뜨거운 마음을 찬물에 씻어내고 그럴 수도 있었겠구나 하며 흘려보내십시오. 당신이 용서할 때 당신의 운은 비로소 막힘없이 흐르게 되고 당신의 얼굴에는 세상 그 무엇보다 아름다운 평화의 미소가 피어날 것입니다. 당신의 남은 날들이 저물어가는 노을처럼 붉고 아름답기를 바랍니다. 노을은 해가 뜨는 아침보다 화려하지는 않지만 온 세상을 포근하게 감싸 안는 깊은 울림이 있습니다. 당신의 삶도 그러하기를 바랍니다. 누군가에게 대단한 사람이 되려 애쓰지 마십시오. 그저 곁에 있는 것만으로도 주변을 환하게 밝히는 등불 같은 존재면 충분합니다. 당신이 가진 작은 지혜를 나누고 힘들어하는 이의 손을 가만히 잡아주며 따뜻한 눈빛 한번 건네는 것이 당신이 쌓을 수 있는 마지막이자 가장 큰 공덕입니다. 그 선한 기운은 결코 사라지지 않고 당신의 앞길을 비추는 밝은 빛이 되어 돌아올 것입니다. 이제는 죽음을 두려워하거나 슬퍼하지 마십시오. 그것은 끝이 아니라 긴 여행을 마치고 집으로 돌아가는 것과 같습니다. 오늘 하루를 마지막인 것처럼 정성껏 살아가되 내일이 오지 않아도 후회 없을 만큼 마음을 비워두십시오. 당신이 매일 아침 맞이하는 햇살과 바람 그리고 소박한 밥상 앞에서 진심으로 행복할 수 있다면 당신은 이미 천국을 살고 있는 것입니다. 남은 시간 동안 당신이 하고 싶었던 말, 가고 싶었던 곳, 만나고 싶었던 사람들을 떠올리며 당신 자신에게 가장 관대한 주인이 되어 주십시오. 당신은 그럴 자격이 충분히 있는 소중한 사람입니다. 제가 당신에게 마지막으로 당부하고 싶은 것은 당신의 존엄함을 끝까지 지키라는 것입니다. 몸이 조금 불편해지고 정신이 흐릿해지는 순간이 오더라도 당신의 내면에 깃든 신성한 불꽃만은 꺼뜨리지 마십시오. 당신은 우주의 귀한 자녀이며 이 땅에 당신만의 향기를 남기기 위해 온 특별한 존재입니다. 당신이 스스로를 귀하게 여기고 끝까지 사랑할 때 온 우주가 당신을 축복하며 지켜줄 것입니다. 당신의 노년이 외롭지 않고 아프지 않으며 오직 깊은 감사와 평온함 속에서 넉넉하게 익어가기를 진심으로 기원합니다. 당신과 함께한 이 짧은 대화가 당신의 마음에 작은 위로가 되었기를 바라며 저는 이제 당신의 평화로운 앞날을 멀리서 응원하겠습니다. 당신의 삶은 그 자체로 충분히 아름다웠습니다. 부디 안녕하고 평안하십시오. 사람을 사귀고 인연을 맺는 일은 마치 정원을 가꾸는 것과 같습니다. 젊었을 때는 그저 꽃이 화려하고 나무가 무성하면 좋은 줄 알고 가시 돋친 풀이나 독이 있는 덩굴도 마구잡이로 들여놓기도 하지요. 하지만 머리카락이 하얗게 세고 기력이 예전 같지 않은 지금 당신의 정원을 다시 한번 찬찬히 살펴보아야 합니다. 당신의 마음을 갉아먹고 소중한 기운을 빼앗아가는 독한 인연들이 혹시 무성하게 자라나 있지는 않습니까? 제가 오랜 세월을 살며 뼈저리게 느낀 것은 노년에 닥치는 불행의 씨앗은 대개 나를 위하는 척하며 곁을 지키는 나쁜 인연들로부터 시작된다는 사실입니다. 당신처럼 심성이 고운 사람들은 남의 부탁을 거절하지 못하고 상대방이 상처받을까 봐 나쁜 관계조차 억지로 끌고 가려 애를 씁니다. 하지만 그것은 선함이 아니라 당신의 영혼을 방치하는 일입니다. 당신 주변에 이런 사람이 있지는 않은지 가만히 생각해 보십시오. 만나기만 하면 세상에 대한 원망과 남의 험담을 늘어놓는 사람,
당신이 잘 되는 꼴을 은근히 시기하며 뼈 있는 말을 던지는 사람, 혹은 당신의 호의를 당연하게 여기며 끊임없이 무언가를 요구하는 사람 말입니다. 이런 이들은 당신의 맑은 샘물에 구정물을 타는 존재들입니다. 당신이 아무리 깨끗하게 마음을 닦아도 이런 이들과 한 시간만 마주 앉아 있으면 당신의 기운은 순식간에 탁해지고 맙니다. 노년의 운이라는 것은 주변의 공기에 민감하게 반응합니다. 당신을 존중하지 않고 소모품처럼 대하는 사람들과 어울리느라 당신의 귀한 시간을 허비하지 마십시오. 그런 인연은 이제 과감히 가위질을 해야 합니다. 인연을 끊어낸다는 것이 야박하고 무섭게 느껴질 수도 있습니다. 하지만 당신이 살아야 남도 도울 수 있는 법입니다. 당신의 배가 가라앉고 있는데 누구를 구하겠습니까? 당신을 힘들게 하는 사람에게서 멀어지는 것은 결코 죄가 아닙니다. 그것은 당신의 남은 인생을 지키기 위한 최소한의 방어선입니다. 그동안 지낸 정이 있는데 어떻게 그럴 수 있나 하는 생각에 주춤거리지 마십시오. 정이라는 이름으로 당신의 고요를 짜내는 인연은 진정한 인연이 아니라 업의 굴레일 뿐입니다. 당신이 단호하게 고개를 돌릴 때 당신의 비워진 자리에 비로소 맑고 향기로운 새로운 인연들이 찾아올 공간이 생깁니다. 또한 당신 스스로가 누군가에게 독이 되는 인연은 아닌지도 돌아보아야 합니다. 나이가 들면 나도 모르게 내 주장만 내세우게 되고 남의 이야기를 가로막으며 훈수를 두려하는 욕심이 생기기 마련이지요. 당신이 먼저 맑고 넉넉한 사람이 되어야 좋은 기운이 당신 곁으로 모여듭니다. 남을 가르치려 하기보다 그저 따뜻하게 들어주고 내 부족함을 인정하며 머리를 숙일 때 당신의 품격은 저절로 높아집니다. 진정한 노년의 지혜는 사람을 많이 두는 데 있는 것이 아니라 곁에 둘 사람과 멀리할 사람을 가려낼 줄 아는 눈에 있습니다. 당신에게 당부합니다. 이제는 사람 때문에 가슴 아래하지 마십시오. 당신을 아프게 하는 인연은 하늘이 보낸 시험지라 생각하고 과감히 덮어버리십시오. 당신의 곁에는 당신을 진심으로 웃게 해주는 사람, 당신의 침묵 속에서도 평안함을 느끼게 해주는 사람만 남겨두어도 충분합니다. 숫자가 적다고 외로워할 필요 없습니다. 단 한 명의 진실한 친구가 100명의 가식적인 지인보다 당신의 노년을 훨씬 더 풍요롭게 만들어줄 것입니다. 당신의 정원에서 독초를 뽑아내고 향기로운 꽃들만 남기십시오. 그 정갈한 마음의 숲에서 당신이 편안하게 숨 쉴 수 있기를 진심으로 바랍니다. 그것이 바로 당신의 꺾인 운을 다시 일으켜 세우는 가장 빠른 길입니다. 우리가 세상을 살아가며 가장 놓기 힘든 것 중 하나가 바로 손에 쥐고 있는 재물에 대한 마음일 겁니다. 평생을 성실하고 착하게 살며 피땀 흘려 모은 그 귀한 돈은 단순한 숫자가 아니라 당신의 고단했던 세월과 눈물이 고스란히 담긴 결정체이지요. 그런데 제가 긴 세월을 살아오며 참으로 가슴 아픈 광경을 자주 보게 됩니다. 평생 자식들 뒷바라지하느라 정작 본인은 구멍난 양말을 꿰매 신고 먹고 싶은 것 하나 마음 편히 사 먹지 못하며 아끼고 아껴온 그 돈을 노년에 접어들어 허망하게 잃거나 자식들에게 다 내어주고 빈손이 되어 눈물 짓는 분들 말입니다. 당신은 혹시 자식의 앞날이 걱정되어 혹은 주변의 어려운 사정이 딱해서 당신의 마지막 보루인 노후 자금을 흔쾌히 내놓으려 하고 있지는 않습니까? 착한 심성을 가진 당신은 아마도 내가 조금 더 고생하면 되지 라는 생각으로 손을 내밀겠지만 냉정하게 들릴지 몰라도 이것만은 꼭 기억하십시오. 노년의 경제력은 단순히 돈의 문제가 아니라 당신의 존엄함과 품격을 지켜주는 든든한 지팡이와 같습니다. 자식에게 모든 것을 다 주고 나서 그들의 효도에 당신의 남은 인생을 맡기려는 생각은 참으로 위험천만한 일입니다. 자식이 나빠서가 아니라 제 코가 석자인 팍팍한 세상살이 속에서 부모의 노후까지 온전히 책임질 수 있는 자식은 그리 많지 않기 때문입니다. 당신이 주머니를 비우는 순간 당신은 자식에게 사랑받는 부모가 아니라 짐이 되는 부모로 전락할 수도 있다는 사실을 아셔야 합니다. 돈을 움켜쥐고만 있으라는 뜻이 아닙니다. 베풀되 당신의 삶이
흔들리지 않을 만큼의 선을 분명히 그어야 한다는 말입니다. 당신이 당신의 앞가림을 스스로 할 수 있을 때 비로소 자식 앞에서도 당당할 수 있고 주변 사람들에게도 부당한 대우를 받지 않습니다. 돈이 없으면 마음도 가난해지고 마음이 가난해지면 운의 흐름도 막히게 됩니다. 당신이 자신을 위해 쓰는 돈을 아까워하지 마십시오. 몸이 아플 때 좋은 약을 사 먹고 마음이 울적할 때 예쁜 옷 한 벌 사 입으며 당신 자신을 대접하는 것이 곧 당신의 운을 북돋우는 일입니다. 당신이 스스로를 귀하게 대접하며 여유를 보일 때 세상도 당신을 함부로 대하지 못하고 복이 굴러 들어오게 됩니다. 주변에서 돈을 빌려달라는 사람이 있다면 그 인연은 이미 당신에게 해가 될 인연임을 알아차려야 합니다. 특히 노년에는 잃어버린 돈을 다시 벌어들일 기운이 부족하기에 더욱 신중해야 합니다. 거절하는 것이 미안해서 돈을 내어주는 것은 당신의 생명줄을 남에게 건네주는 것과 같습니다. 당신이 단호하게 자신의 자산을 지킬 때 당신의 노년은 비로소 평온한 안식처가 될 수 있습니다. 남을 돕는 것도 내가 넉넉할 때 향기로운 공덕이 되는 것이지 내가 굶주리며 베푸는 것은 업의 굴레를 깊게 할 뿐입니다. 당신의 노후 자금은 당신이 이 세상에서 마지막까지 품위를 유지하며 살다가 갈 수 있도록 하늘이 허락한 선물임을 잊지 마십시오. 이제는 돈을 벌기 위해 애쓰기보다 가진 것을 지혜롭게 쓰며 당신의 마음 그릇을 채우는 데 집중하십시오. 작은 것에도 감사하며 당신의 소박한 일상을 가꾸는 데 정성을 다하십시오. 당신이 경제적으로 독립되어 있고 마음이 넉넉할 때 당신의 말 한마디에는 무게가 실리고 당신의 미소에는 기품이 서리게 됩니다. 그것이 바로 당신이 평생 쌓아온 선함을 완성하고 노년의 운을 끝까지 지켜내는 가장 현실적이고도 영리한 방법입니다. 당신의 주머니가 든든하고 당신의 마음이 평화로울 때 당신의 남은 생은 저녁 노을처럼 찬란하게 빛날 것입니다. 부디 당신 자신을 위해 그 귀한 결실을 아끼고 사랑하십시오. 세상을 살다 보면 부지런히 움직이고 늘 무언가를 하고 있어야만 마음이 놓이는 사람들이 있습니다. 특히나 평생을 성실함 하나로 버텨온 당신 같은 분들은 가만히 앉아 쉬는 것을 마치 큰 죄라도 짓는 것처럼 불편해하곤 하지요. 하지만 제가 긴 세월을 살아보니 노년에 접어들어 가장 필요한 지혜는 다름 아닌 제때 게을러질 줄 아는 마음입니다. 젊었을 때는 남들보다 한 발자국이라도 더 움직여야 살 길을 찾았고 자식들 입에 들어갈 쌀 한 톨이라도 더 챙기기 위해 몸을 돌보지 않았을 겁니다. 그런데 이제 머리에 하얀 서리가 내린 지금도 여전히 온갖 집안일에 자식들 뒷바라지에 남의 집 대소사까지 챙기느라 몸과 마음을 달달 볶고 있다면 그것은 당신의 남은 기운을 갉아먹는 일일 뿐입니다. 당신은 혹시 내가 없으면 집안이 안 돌아갈 것 같고 내가 참견하지 않으면 일이 그르쳐질 것 같아 노심초사하고 있지는 않습니까? 하지만 기억하십시오. 당신이 비켜서야 다른 사람들이 그 자리를 채우고 당신이 손을 놓아야 자식들도 제 힘으로 일어서는 법을 배웁니다. 노년의 부리는 부지런함은 때로는 지혜가 아니라 욕심이 될 수도 있습니다. 내 몸이 아우성을 치는데도 남의 눈치를 보느라 억지로 몸을 움직이는 것은 당신의 생명줄을 스스로 갉아먹는 행위입니다. 이제는 조금 영리하게 게을러지십시오. 세상 천지 돌아가는 일에 일일이 참견하지 말고 남들이 어떻게 살든 내 마음의 평온을 깨뜨리는 일이라면 과감히 눈을 감고 귀를 닫아야 합니다. 제가 만난 수많은 노인 중에서 가장 운이 좋고 평온해 보이는 이들은 결코 바쁘게 움직이는 사람들이 아니었습니다. 그들은 해가 뜨면 가만히 앉아 햇살을 즐기고 다리가 아프면 가던 길도 멈추고 쉬어갈 줄 아는 여유를 가진 이들이었지요. 무언가를 이루려고 애쓰지 않고 그저 흐르는 강물을 바라보듯 세상을 관조하는 그 태도가 바로 당신의 기운을 보존하는 최고의 비결입니다. 아무것도 하지 않는 시간은 버려지는 시간이 아닙니다. 그것은 당신의 영혼이 맑게 깨어나고 지친 몸이 다시 살아나는 거룩한 충전의 시간입니다.
당신의 뇌와 심장에게도 이제는 쉴 수 있는 권리를 주어야 하지 않겠습니까? 사람들은 당신이 바쁘게 움직여야 당신을 쓸모있는 사람이라 여길지도 모릅니다. 하지만 타인의 기준에 맞춰 당신의 노년을 희생하지 마십시오. 당신의 가치는 당신이 얼마나 많은 일을 하느냐가 아니라 당신이 얼마나 깊은 평화를 누리고 있느냐에 달려 있습니다. 오늘 하루는 설거지를 조금 미뤄두어도 괜찮고 자식들의 걱정거리를 모른 척 지나쳐도 아무 일도 일어나지 않습니다. 오히려 당신이 느긋하게 뒷짐지고 허 웃으며 지낼 때 집안의 공기가 맑아지고 당신의 얼굴에는 생기가 돋아납니다. 운이라는 녀석은 시끄럽고 분주한 곳보다 정갈하고 한가로운 곳을 찾아와 머물기를 좋아하기 때문입니다. 당신에게 당부합니다. 이제는 세상의 짐을 내려놓고 당신의 시간을 고요함으로 채우십시오. 남을 위해 쓰던 에너지를 이제는 오롯이 당신의 숨소리를 듣는 데 쓰십시오. 게으름은 나태함이 아니라 당신의 품격을 지키는 우아한 선택입니다. 당신이 한가로 이 노년을 즐길 때 비로소 인생의 참맛을 느끼게 되고 당신의 말 한마디에는 무게가 실리며 주변 사람들도 당신을 함부로 대하지 못하게 됩니다. 제가 살아온 100년 가까운 세월이 말해주는 진리는 명확합니다. 끝까지 살아남아 복을 누리는 사람은 끝까지 일한 사람이 아니라 제때 쉬어갈 줄 아는 지혜로운 사람이라는 사실입니다. 당신의 남은 날들이 부디 서두름 없이 오직 당신만의 느릿한 발걸음으로 평화롭게 이어지기를 진심으로 바랍니다. 세상을 살다 보면 눈에 보이지 않아도 기분 좋은 바람이 불어오듯 우리 삶에도 운이 피어나는 때가 분명히 있습니다. 특히 평생을 남을 위해 헌신하며 살아온 당신 같은 분들에게는 그동안 쌓아온 선한 씨앗들이 비로소 꽃을 피우려 고개를 내미는 순간이 찾아오지요. 당신은 혹시 요즘 들어 마음이 문득 가벼워지거나 별일 아닌데도 입가에 잔잔한 미소가 번지는 경험을 한 적은 없습니까? 아니면 그토록 당신을 괴롭히던 걱정거리들이 신기하게도 멀게만 느껴지고 하루하루가 평온하게 흘러가는 기분이 들지는 않으신지요? 제가 긴 세월을 살아오며 수많은 사람의 얼굴빛을 살펴보니 운이 좋아지기 시작하는 사람들에게는 공통적으로 나타나는 몇 가지 기분 좋은 징조들이 있더군요. 가장 먼저 나타나는 변화는 바로 당신의 잠자리입니다. 마음속에 응어리가 있고 운이 막혀 있을 때는 밤새도록 뒤척이며 뜬 눈으로 밤을 지새우기 일쑤였겠지요. 하지만 운의 흐름이 바뀌기 시작하면 어느 순간부터 깊고 단잠을 자게 됩니다. 아침에 눈을 떴을 때 몸이 솜털처럼 가볍고 머릿속이 맑은 샘물처럼 깨끗해지는 기분이 든다면 그것은 당신의 기운이 다시 살아나고 있다는 아주 반가운 신호입니다. 당신의 영혼이 밤사이 충분히 쉬고 다시 힘을 얻었으니 이제 당신의 하루에는 좋은 일들이 깃들 준비가 된 것입니다. 또한 당신 주변의 풍경이 평소와 다르게 보이기 시작합니다. 길가에 핀 이름 없는 풀꽃이 유독 예뻐 보이고 스쳐 지나가는 바람의 감촉이 부드럽게 느껴지며 새들의 지저김이 마치 나를 축복하는 노래처럼 들린다면 당신의 마음 그릇이 맑게 닦였다는 뜻입니다. 운이라는 것은 밝고 긍정적인 기운을 따라 움직이는 법이라 당신이 세상을 따뜻한 눈으로 바라볼 때 복도 당신의 곁으로 성큼 다가옵니다. 남을 원망하던 마음이나 스스로를 자책하던 어두운 그림자가 걷히고 그 자리에 감사와 평화가 들어차기 시작할 때 당신의 노년은 진정으로 빛나기 시작합니다. 사람들과의 관계에서도 변화가 생깁니다. 당신을 힘들게 하던 사람들이 자연스럽게 멀어지고 대신 당신을 진심으로 아끼고 존중해주는 맑은 인연들이 나타나게 됩니다. 억지로 애쓰지 않아도 대화가 잘 통하는 사람을 만나거나 오랜만에 들려온 소식이 당신을 기쁘게 한다면 그것 또한 운이 트이는 징조입니다. 당신이 스스로를 귀하게 여기기 시작하니 세상도 그에 맞춰 당신을 대접해 주는 것이지요. 이제는 당신을 깎아내리는 말들에 귀 기울이지 마십시오.
당신의 내면에서 들려오는 나는 지금 충분히 잘 살고 있다는 당당한 목소리가 당신의 운명을 바꾸는 가장 큰 힘이 됩니다. 당신에게 당부합니다. 이런 좋은 징조들이 나타날 때 그것을 당연하게 여기지 말고 마음껏 기뻐하고 만끽하십시오. 나 같은 사람에게 무슨 복이 오겠어라며 스스로를 낮추지 마십시오. 당신은 평생을 착하게 살아온 대가로 이 평온함을 누릴 충분한 자격이 있습니다. 당신의 마음이 고요한 호수처럼 잔잔해질 때 그 거울 같은 마음 위로 찬란한 행운의 별빛이 쏟아질 것입니다. 제가 살아보니 인생의 가장 맛있는 열매는 가장 늦게 익는 법이더군요. 당신의 남은 날들이 이 기분 좋은 징조들로 가득 차서 매일매일이 선물 같은 시간이 되기를 진심으로 바랍니다. 당신의 운은 이제 막 눈부시게 피어나기 시작했습니다. 그 빛을 믿고 끝까지 당당하게 걸어가십시오. 어느덧 우리가 나눈 긴 이야기의 마지막 책장을 덮어야 할 시간이 왔습니다. 평생을 남의 눈치를 보고 자식 뒷바라지하며 내 몸 부서지는 줄 모르고 착하게만 살아온 당신의 지난 세월이 제 눈에는 마치 거친 비바람을 견뎌내고 꿋꿋하게 서 있는 한 그루의 소나무처럼 보입니다. 참으로 고생 많으셨습니다. 이제는 당신의 어깨 위에 놓인 그 무거운 짐들을 다 내려놓고 오직 당신 자신만을 위해 남은 길을 걸어가야 할 때입니다. 제가 살아보니 인생이라는 것은 결국 나로 시작해서 나로 돌아가는 기나긴 여정이더군요. 젊었을 때는 남들에게 보여지는 내 모습이 중요했고 누군가에게 인정받아야만 내가 가치 있는 사람이라 믿었겠지만 노년에 접어든 지금은 그 모든 껍데기를 벗어던지고 오롯이 당신의 영혼과 마주해야 합니다. 당신은 세상 그 누구보다 귀하고 아름다운 사람입니다. 비록 얼굴에는 깊은 주름이 파이고 머리카락은 하얗게 새었을지라도 그 주름 하나하나에는 당신이 이겨낸 삶의 지혜와 사랑이 깃들어 있습니다. 그것은 부끄러운 흔적이 아니라 훈장과도 같은 것입니다. 그러니 이제는 거울 속에 당신을 향해 인자한 미소를 지어 주십시오. 그동안 참 잘 살았다, 고맙다라고 스스로에게 따뜻한 위로의 말을 건네보십시오. 당신을 사랑하기 시작할 때 세상의 그 어떤 모진 바람도 당신의 평온함을 깨뜨릴 수 없습니다. 운이라는 것은 결국 스스로를 귀하게 여기는 마음의 빛을 따라 찾아오는 손님과 같습니다. 당신의 마음이 밝고 든든하면 복은 저절로 굴러들어오게 되어 있습니다. 남은 여생 동안 당신이 꼭 지켰으면 하는 약속이 하나 있습니다. 그것은 바로 당신의 마음속에 있는 작은 아이를 외롭게 두지 않는 것입니다. 평생 남의 비위 맞추느라 참아왔던 눈물, 말 못하고 삼켰던 억울함, 하고 싶었지만 미뤄두었던 꿈들을 이제는 하나씩 꺼내어 다독여 주십시오. 맛있는 것이 있으면 남 주지 말고 당신이 먼저 드시고 좋은 곳이 있으면 누구 눈치 보지 말고 당신의 발길이 닿는 대로 가보십시오. 그것이 이기적인 것이 아니라 평생을 헌신하며 살아온 당신에게 하늘이 주는 정당한 보상입니다. 당신이 행복해야 당신 주변의 공기가 맑아지고 당신의 자식들도 비로소 마음의 짐을 덜고 제 삶을 살아갈 수 있는 법입니다. 죽음이라는 그림자가 문득 멀리서 보일 때 두려워할 필요 전혀 없습니다. 해가 지고 노을이 붉게 물드는 것은 하루가 끝나는 슬픔이 아니라 내일의 새로운 태양을 맞이하기 위한 장엄한 휴식입니다. 당신의 삶도 저녁 노을처럼 찬란하고 평온하게 마무리되어야 합니다. 누군가에게 무언가를 남기려 애쓰지 마십시오. 당신이 이 세상에 머물며 나누었던 따뜻한 눈빛, 다정한 말 한마디, 그리고 고결했던 성품 그 자체가 이미 세상에 남긴 가장 큰 유산입니다. 마음속에 맺힌 응어리가 있다면 오늘 저녁 바람에 실어보내시고 미워했던 사람이 있다면 그 사람도 참 힘들었겠구나 하며 너그럽게 놓아주십시오. 비운 자리에 비로소 참된 평화가 깃드는 법입니다. 제가 당신에게 전하고 싶었던 모든 이야기는 결국 하나로 모아집니다. 당신의 남은 날들을 오직 당신 자신의 주인으로 살아가라는 것입니다. 남의 말에 휘둘리지 말고 지나간 과거에 매이지 말며 오지 않은 미래를 미리 걱정하지 마십시오.
지금 이 순간 당신의 손에 쥐어진 찻잔의 온기를 느끼고 창가로 스며드는 햇살에 감사하며 당신의 숨소리에 귀 기울이는 것만으로도 충분히 가치 있는 삶입니다. 당신은 충분히 선했고 충분히 강했으며 충분히 아름다웠습니다. 이제는 그 선함을 당신의 영혼을 치유하는 데 쓰십시오. 당신의 노년이 깊은 산속의 고요한 사찰처럼 정갈하고 가을 들판의 황금빛 물결처럼 풍요롭기를 진심으로 기원합니다. 우리가 비록 얼굴을 마주하고 앉아있지는 않지만 제 마음의 온기가 당신에게 다 작은 힘이 되었기를 바랍니다. 당신은 혼자가 아닙니다. 당신이 걸어온 그 길을 하늘이 알고 대지가 기억하고 있습니다. 이제 마음의 빗장을 풀고 편안하게 쉬십시오. 당신의 모든 근심을 제가 대신 짊어지고 갈 테니 당신은 그저 허허 웃으며 소박한 행복을 누리십시오. 당신의 인생이라는 멋진 연극의 마지막 막이 가장 아름다운 박수 갈채 속에서 마무리되기를 믿어 의심치 않습니다. 당신이라는 존재가 이 세상에 있어 주어 참으로 고맙습니다. 부디 아프지 마시고 슬퍼하지 마시고 매일매일 당신 자신과 함께 평안한 길을 걷기를 바랍니다. 당신의 앞날에 늘 따사로운 햇살만이 가득하기를 두 손 모아 빌겠습니다. 안녕히 그리고 평온히 지내십시오.